ลอยไปลง มาแล้ว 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 ไปได้ ช้างป่า ช้างป่า บ่ทันได้ไปไกลดอกนี่ บางทีมันพลาดลงนี่นี่ หรือว่าสิพบฮอยกระบังเฮา เฮาป่าเฮาบ่จัก โอ้โธ่ อันนี้ สับกับฮอยรถ 10 ล้อเบรก อ่ะ ทักทายสบายดียามแลง ต้อนรับเข้าสู่ช่องพันจิตคนหากินเช่นเก่าเช่นเคยทุกคน แลงมื้อนี้ก็สิออกไต่ตาเนาะ ออกไต่ทับไปนี่ก็คือสามคนนะ พรานป่าและก็น้าบ่าวเนาะ ผู้แลสิออกไปไต่ตาผ่ากระตีนเบื้องนั่นเนาะ พอฮอดจุดใดจุดหนึ่งแล้วก็นายพรานก็สิแยกตัวไปนะ มื้อนี้สิออกไต่ตาเดียวมื้อนี้ สิโชคสิหมานก็ไปเบิ่งนำกันนั่นแหละ ผู้แลไปเรื่อยๆ ทุกคนเอ้ย ถ้าว่าพ้ออันต้นหมากไม้ที่ว่าหมูเขาหมูหยังก็สิได้นั่งดักนะมื้อนี้ คาดว่าไปจนแจ้งแหละมื้อนี้เนาะ มื้อเช้าจักสิอันลาดเช้ามาเนาะ ไป โชคสิหมานก็ไปเบิ่งนำกัน รอบนี้พรานป่าเพิ่นจับคู่เนาะ ไปกับน้าบ่าว ส่วนว่านายพรานเองนี่ก็ลุยเดียว ปกติแล้วก็พรานป่าส่วนใหญ่เพิ่นก็ลุยเดียวหั่นแหละ เพิ่นมารอบนี้เพิ่นว่าสิลองไปคู่เบิ่ง เทื่อว่าโชคว่าหมาน จะได้นายพรานป่า สอดแจ้งบ่เจ้ามื้อนี้ โอ้ย เบิ่ง 12 โมงมาฮอดครับ เสียงนั่นน่ะเฮา 11 12 โมงพู้นแหละทุกคน เต็มที่เนาะ รอบนี้เนาะ ไปจนหึดอยู่ได้ ค่ำคืนแรกก็หึดแน่ แม่น มันบ่ทันล่าเด้ เออ ไป ข้อยก็สอดแจ้งคือกันละมื้อนี้ หมากเวอหลุดไปใหม่ๆ เองนะ เฮ้ย เวอซุ่มทุกคนเฮ้ย แตกไปเบิดเลย ออกมาบ่ได้พอคาวได้ทุกคนเลย มันพอไปตามทางที่ว่านายพรานสิออกไปไต่ตานะ มันไปแต่หัวค่ำ ไป ขอย่างไปเรื่อยๆ นะ ไปผ่ากระตีนเบื้องนั้น นายพรานจังสิแยกตัวไปกับอันพรานป่า ไป หัวค่ำ เอาได้พรานป่า เริ่มมีอันร่องรอยเลย ให้มีสติเลยเด้อ เออ เป็นตาขาน้ำได้อยู่บ่เลย แม่นแล้วเด้อ แม่นแล้ว มันให้สัญญาณ ขึ้นปืนเด้อ หมากสองหางทุกคน แม่น แม่น เฮ็ดจะได้พรานใหญ่เฮา ฮะ ขึ้นปืนหรือบ่ เกียมโลด เกียมโลด ถอยทับ ถอยทับก่อน ตั้งหลัก ออกอยู่วางแปลนเด้อ โอ้ สร้างเลย โอ๊บ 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 หยุดอยู่นี่เลย อย่าไปนะ พักก่อนที คอยไป ลอยไปลง มาแล้ว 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 ไปได้ บ่ได้เด้อเนี่ย โอ้ย ฮะ โอ้ย ช้างป่า ช้างป่า เห็นแล้วทุกคนเฮ้ย ช้างป่ามาลัดหน้า ทีมงานเฮาเกียมกะบังเด้อ ถ้าว่าพวดพลาดมาปราบมันโลด เอา เอาตัวรอดเป็นยอดดีเลยพรานใหญ่ แม่น หึ หั่น ดื้อดื้อ อุ้ย เจ้าได้ อย่าพลาด อย่าพลาด พรานใหญ่ มา มา พรานใหญ่ อย่าคือมันนะเว้ย ทับนะกะบังแก๊บหั่น ฮะ มาพี้ มาทับ ทับ ทับ เออ มาพี้ มาพี้ ทับเลยลุงบุญ ทับโลด นะ ปีนไปหามันนี่ ทับโลดนะ มันอักได้พรานใหญ่ครับ อักแล้วทุกคน อักแล้ว ได้ให้เก็บความเลย มันอยู่คนละภาคห้องกับเฮา ฮะ อยู่คนละภาคห้อง มันอยู่ห้องไม่เหี้ยบ่ เออ ยัด ยัด ลุงบุญ ยัด ยัดเลย มีระดับสามโตทุกคน สาพังรหัสเด้ เมื่อวานนี่ไปหาพรานมอง พรานมองก็ว่าเพิ่นพ้อคืนวานนี่นะ ในบริเวณนี่แหละ เพราะว่ามันมาหากินบักบกสุกทุกคน ปราบมันไปนี่แหละ อยากบ่อยากเฮาเดินหน้า ยิงปราบไปเลย แม่น เฮาได้ออกแล้วเด้ อันตรายอีหลีได้ทุกคนเอ้ย เฮามาหน้าฝนนี่ ช้างมันสิซุ่มแทน ว่ามันเป็นป่าดงดิบเด้ เงียบไปแล้ว ฮะ เงียบไปแล้ว มันอาจสิอักเนาะ แม่น มันอักเฮาเด้ ตื่นหน้าตื่นหลังแล้วบัดนี้ทุกคนเด้ โอ้ เออ มาแรกๆ ได้ยินเสียงกึกกึกนะ คิดว่ามันหย่ำอีหยังนะ สงสัยมันหย่ำไม้หรือว่ามันขู่ไปซะ มันได้ยินรหัสเฮาเด้ ทีมงานเฮายิงกะบังปราบนะ บ่ฮู้ว่ามันสิไปหรือบ่ไปเด้ แต่ว่าตอนนี้เงียบแล้ว นี่ ยังได้ยินเสียงอยู่ ได้ออกมาแล้วทุกคนเอ้ย มันหายไปจากพรานใหญ่นี่ บ่หายดอก มีแต่ว่าเฮาสิยัดกะบัง ทับไล่มันไป นี่ได้ นี่สงสัยอยู่กกบกนี่ได้ บ่ได้ อยู่ปากห้องเมืองนั่น บ่ ป่าไม่เหี้ย คือได้ยินแฮงแท้ซะ โอ้ สัตว์ใหญ่เว้า พู้น น้าบ่าวเพิ่นพู้น ปบไปอยู่พู้น พู้น ไปยัดกะบังอยู่พู้น โอ้ แนว เห็นแล้ว หน้าเฮา เออ แนวหน้ายังมาอยู่หลัง ยัดกะบังอยู่พู้น แนวตายแท้ๆ ได้ บ่ให้ปบจะได้ ไป ลุยต่อบัดนี้ คอยไปแหละทุกคนเอ้ย ไปพัง ไปพังมันนะ เฮาได้ออกแต่ทับเลย เฮาสิงูคืนก็บ่เป็นทุกคนเอ้ย มีแต่ว่าเดินหน้า ไปพัง ไปพัง อาศัยกะบังเฮานี่แหละ ทับไล่มันไป จักใหญ่จักน้อยทุกคนเอ้ย เบิ่งตีน ฮอยตีนมัน พี้ หนึ่ง สอง สองคืบกว่าๆ ทุกคน ฮอยตีนบักช้างนะ ฮอยตีนบักสองหาง โอ้ ปวก เห็ด ปวก เห็ดน้ำผึ้ง นี่ต้นปวกได้กับพันใหญ่ ตอนนี้เฮาก็มาฮอดทางแยกแล้วทุกคนเอ้ย มันยังบ่ทันได้ไปไกลดอก เพราะซาพังรหัสนี่ ยังอักอยู่คืนนี่นะ เฮาว่าใช่นายพรานเปิดทาง นายพรานหยัง แม่นๆ ทับอีก ทับอีก เปิดทางเบิ่ง นายพราน เปิดไปนี่โลด เอ้ย ทับนี่ ฮะ หมอไปซื้อปลายไล่นี่ เพราะว่าอันนั้น หินเทิงมันสิบ่ดังปานใด เอาเด้อ ทับ เปิดเลย ทับกระบังไล่มันก่อน เดไปหั่น อย่าเดสูงต่ำๆ โลด ซ้ำป้ายอันนี้นี่ เปิดทางไปโลด เออ ให้พรานใหญ่ไปสะดวก โอ้ย บ่ได้เด้ โอ้ย เออ ต้องปราบมันแนวนี้ได้เด้อ ได้ เล่นกับของใหญ่นี่ บักสองหางครับ หางหนึ่งใครเด้อ จับหางเดียวก็ได้ เออ สองหาง เอาได้มื้อแลงเด้อ มีสติเด้อ เด้อ เออ เนื้อนี่มันกะไปแข่งกับพวกนี้แหละ มันอาศัยบารมีพวกช้างนี่เด้ จะมันให้ผมจ้ะ มอแต่ปบพุ่น โคบกันจนหลุด โอ้ เจ้าย่างนำหลัง หลุดเลยเนี่ย เจ้าย่างนำหลังอะ เจ้าได้ยินรหัส เจ้าว่าสิมาลัดบ่ เออ เขาก็ว่าสิลงลัด ที่เราบักลังน้ำ ก็ได้เคยได้ยินแนวนั้นนี่แหละ หมู่แตกอึ้นแล้วเพิ่นจังแล่น เออ ถือ เอา ป้ายก็บักหัว ว่าถามผู้นี้อิหยัง จะเว้าอีหยังของอย่าง ซาก เออ บักสองหาง เออ โอ้ย ยังเล่นใส่ เล่นใส่บักสองหางนี่บ่เป็นตาเด้ เอาเบิ่งมันสิงบบ่ ลองเบิ่ง เออ มันงบอยู่แล้ว มันสิเบิดไปเถอะ โอ้ย จัก เออ เบิดเฮาก็หางลงลุ่มบาด เออ อ่าฮะ โอ้ ได้เรื่องบ่บาด หากกำบังตา บางอันกำบังตาเนาะ จะได้ผ่านป่า ฮะ เอาจังได้บ่เฮา แหะ หือ แยกทีมแล้ว เอาแยกก็แยก เป็นไปได้ คันแล้วแต่เจ้า เฮาก็ว่า ข้อยสิขึ้นทางพลัง บ่มั่นใจก็ไป ทำพี่รอ ถ้าบ่มั่นใจก็ไปเกี่ยวพุ่นเกี่ยวกอง เนาะ เกี่ยวกองจะได้ เอ้า ลงไปนี่ ฮอดด้านพลัง อันด้านตะเวนเจ้าก็เกี่ยวลงอันนั้น ข้อยก็ขึ้นทำพี่หลอกเลย บ่นะ มันคือชีวิตเลยแหละ ขอคิด เออ ของมันหันร้อยแล้ว เป็นหยังก็เฮาบ่ไปนำกัน ไปเส้นนี้เลยบ่ได้ หือ ไปนำกัน ไปเส้นนี้เลย เป็นได ไปข้างนี้นะ เฮาจะไปทางคำบาลัง โอ้ ไป ถ้าว่า ทางคำบาลังเนาะ ไปพี้เห็นบ่ ตัวนี้ก็มีเปอร์เซ็นต์คือกัน เพราะว่าข้อยไปฮอดแต่ต้นบก ต่อไปก็มันก็เล่นดีเด้ เออ ไปซะ แต่เก่าก็นี่ ไปนำกันนั่นแหละ บ่อนต้นแตะหั่นเด้ ไปแยกกันอยู่ อันหินบองเนาะ เออ ลุ่มบองเจ้าว่าถ้าบักลังน้ำมาเล่นดีขนาดแถวน่ะ แม่น เออ ไปนำกันก็ดีคือกันแหละ เพราะว่าเฮาซอยกันเป็นหูเป็นตาเนาะ แม่น เออ เอาไงไปส่งกันมันปลอดภัยเนาะ เออ บ่นะ คันว่าเฮาได้ขึ้นโน่นตัวนี้แหละก็แล้วดอก เพราะว่ามันอยู่จ่ายลำกระตินเด้ แนวนี้ก็เอา ว่าสิแยกโตได้ทุกคนเอ้ย แต่ว่าสถานการณ์บ่ออกให้เนี่ย ซุมพวกน้าบ่าวเพิ่นนี่ก็บ่อยากให้ไปคนเดียวนะ เฮาสิไปนำกันแหละก็ให้มันวิดโครงสร้างก่อนเนาะ เฮาจังสิแยกโตกัน อ่ะ ไป ค่อยไปค่อยมาให้ทุกคนเอ้ย เฮ็ดจั่งใด โอ้ นี่ มันกินใบไหลเด้อ อันนี้ โอ้ หากินใบไหล ม่วนเอา ม่วนเอา นี่ติ บักสองหาง พี้ ห้อย ป๊าดโธ่ มันคือใหญ่แท้ ป๊าดโธ่ เห็ดเอิงเถิงเลย พี้ บางทีนี่ทุกคน เบิ่งห้อยมันพี้ โอ้ย ไปไหล เออ ห้อยมันก็ใหญ่เลย ห้อยสะเนาะ เบิ่งเด้อ เบิ่งเด้อ บ่ทันได้ไปไกลดอก นี่ ห้อยหนูติ นี่ ลงตามหอมเลย โอ้ย เบิ่งติทุกคน นี่ มันผลาดลงนี่เลยนี่ โอ้ย เบิ่งติ มันผลาดลงนี่นี่ หรือว่าสิปบฮอยกะบังเฮา เฮาป่าเฮาบ่จัก บ่ มันข้ามฮ่องเบื้องนั้นแล้ว บ่ เออ มันอยู่ผากฮ่องเบื้องนั้น ตอนเฮาเพาะ มันก็ฟังเฮาแล้ว เบิ่งติ โอ้โธ่ อันนี้ สับกับฮอยรถ 10 ล้อเบรก เออ แม่น ตามทางนี่แหละมันไป โอ้ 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 นี่น่าสิเป็นหมากซานมันได๋ มันจังใหญ่ขนาดนี้นะ หมากเอกมันโลดแถวนี้เนาะ หัวหน้าทีมแล้ว มันลงไปหันแล้ว โครงสร้างตัวนี้มีประมาณสามโตดอกทุกคน บ่หลาย ใส่ โอ้ พุ้น อยู่พังน่ะก็มี โอ้ มีหลายโตเด้อ พุ้น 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 อยู่พังเบื้องน่ะก็มีฮอยมัน ลงมาทีละนิด โอ้ มันซัดมันฮอยบักเอาบักเกาะมัน ไป บัดนี้ ที่จะเกียมใส่เกียร์ใส่เกียร์มัน เออ เกียมใส่เกียร์มา คันมันมา เฮ้อ โอ้โห เป็นหลุมเป็นหลุม เออ แม่น่ะก็ดีเนาะ ของพรานแท้ๆ มากับพรานมองนี่ เจอเจ้าถิ่นเนาะ มันก็ไปยากมายากแล้วอันนี้ โอ้ ข้อยคิดว่ามันสิขึ้นตามทางรถ มันบ่ขึ้นได๋ บ่ขึ้นบ่ เออ พุ้นไปบืนท่าสั้นๆ บ่ขึ้น โอ้ คิดว่าล่องขึ้นเทิงบ่แม่นเนาะ เออ โอ้ แสดงว่ากึกๆ มันอยู่ปากฮ่องรถนั่นบ่ เออ ตัวปากฮ่องนี่ ไปหันไปหันบ่ อ่ะ บ่ หาปากฮ่องตัวนั้นอยู่ลุ่ม ไปเลยทุกคนเอ้ย พุ้น ละภาพไปหน้าเลย อยู่ก็อยู่บ่ได้ล่ะทุกคนเอ้ย เสียงกะบัง ไหลปานนี้เนาะ ละภาพไปทางหน้าเลยพุ้น เอ้า ไปมึงไป ทางไผทางมันเด้อ ข้อยก็หากินแต่ข้อย เจ้าก็หากินแต่เจ้า บ่ได้เบียดเบียนหมู่เจ้าได๋ คือชีวิตแหละทุกคนเอ้ย เฮาก็สิแยกกันกับพรานป่านะ ให้เพิ่นไปสองคนเนาะ ส่วนนายพรานเองนี่ก็สิไปนั่งห่างปักอยู่ต้นหมากบกนะ เพราะว่านายพรานมาเที่ยวก่อนน่ะเนาะ หมูมันเข้ากินหมากบกเด้ นายพรานก็ผูกอูปะไว้แต่เที่ยวก่อนพู้นแหละ บ่ทันได้กู้ มารอบนี้นายพรานก็สิขึ้นไปนั่งอีกนะ ไป บัดนี้ อ่ะ ตอนนี้นายพรานก็มาฮอดต้นหมากบกแล้วทุกคนเอ้ย ก็ยังมีร่องรอยเขากินอยู่ทุกคนเอ้ย แต่ว่านายพรานบ่อยากเข้าไปใกล้เด้ ย้านว่ามันติดกินติดหยังนะ นี่แหละนายพรานก็สิขึ้นนั่งอูที่ว่าผูกไว้ในเที่ยวก่อน บ่ทันได้แกะเนาะ โอ้ เทิงปลายไม้พุ้นทุกคนเอ้ย ปีนขึ้นต้นไม้ทุกคนเอ้ย หอบขึ้นเลย โอ้ บางหนึ่งนี่ก็ดีแน่ได้ มันบ่สอดมาหานะ ที่จริงกะ มันกะอยู่บ่ไกลดอกทุกคนเอ้ย แมงสองหางเนาะ ได้ยินชัดเลย เต็มเบิดสองหู มันบ่ติงได้ ได้ยินแต่เสียงแข้วมันหย่ำอันเหี่ยวไหล่นี่แหละ กึบ กึบ คิดว่า นั่นมันคือเสียงเตือนทุกคน สิว่ามันฮ้องก็บ่แม่น พรานป่าเพิ่นคิดว่าบกเวอได้ เพราะว่ามันบ่ได้ติงใบไม้ใบตอก ดีแน่แต่ว่านายพรานได้ยินเสียงแปลกๆ ก็เลยอันน่ะ เว้ากับพรานป่า พอดีมันได้ยินแล้วก็อื้ออาโลดเนาะ พากันปบตาตีตาล้านยังวะ โอ้ ตับจนบ่มีวีทุกคนเอ้ย อ่ะ บัดนี้กะ เฮากะขึ้นมานั่งอู่เป็นที่เรียบร้อยแล้วเนาะ อู่ผูกไว้แต่ในเที่ยวก่อนพุ้นละ สิโชคสิหมานกะลุ้นไปนำกันทุกคน มื้อแลงนี่ มื้อนี้กะเบิดคืนสอดแจ้งคือเก่าทุกคน นั่งเฝ้าต้นหมากบกเนาะ มื้ออื่นเช้าพ้อกัน ถ้าว่าบ่มีเหตุการณ์อิหยังเนาะ ลัดเช้ามื้อเลยมื้ออื่นนี่ ต้อนรับเข้าสู่เช้าวันใหม่ทุกคนเอ้ย คืนนี้ก็บ่เข้าเนาะ นอนลุ้นเบิดคืนได้คืนนี้ ลุ้นช้างหั้นแหละ นอนฟังรหัสช้าง ย้านว่ามันกายมาทางนี้นะ ได้ยินแต่รหัสพุ้นอยู่เทิงเนาะ อยู่ลุ่มก็ได้ยิน อืออาอืออาคืนนี้ แต่ว่าบักเวอก็บ่มา คิดว่ามันสิมานำอันรหัสช้างเนาะ แต่ก็บ่เห็นเข้ามา คือเก่าทุกคนเอ้ย บ่เข้า มีแต่ว่านายพรานเองก็สิลงแต่อู่เนาะ ออกลัดเช้าเมือทับพุ้นแหละ พรานป่าก็จักพ้อจักบ่พ้อเนาะ ข้อยย้านแต่มีแต่ปบแต่ช้างนั่นแหละ คืนนี้พรานป่าก็ได้ เลยบ่มีสติไต่ตาอิหยังนะ นายพรานเองก็บ่อยากเลาะแหละ เพราะว่ามันก็อันตรายแหน่คืนนี้นะ เลยขึ้นมานั่งห้างซะเนาะ ไปบัดนี้ ลงแต่อู่เฮา เลาะลัดเช้าเมือแหละ เทื่อว่าอันได้ของปั่นเช้าปั่นหยังเมือนะ ไป ไป ค่อยเลาะเมือนี่แหละทุกคน เทื่อว่าพ้ออัน พ้อบักเวอหยังก็พอได้นำนะ พรานป่ากะ ลาวก็ลัดเช้าเมือคือกันนั่นแหละเนาะ มื้อนี้คาดว่าสิสวยแหละเพื่อสิฮอดทับ เพราะว่าเฮามากะไกลพอสมควรเนาะ ค่อยเลาะไปเรื่อยนี่แหละ มีแต่ร่องรอยช้างป่าทุกคนเอ้ย แล้วก็เป็นฮอมไปเลย มันบูมากขึ้นเด้ มีหลายโตทุกคน ขึ้นมาทางนี้ก็ยังเห็นอยู่ พี้ โอ้ ต้นไม้เป็นลาวเลย เรียบร้อยเลยทุกคน มานแล้ว ได้แนวปั่นเช้าทุกคนเอ้ย กระเหาะ นี่ ตัวบักใหญ่มันได้ นายพรานใส่มิดเข้าไปเนาะ นี่แหละ พอสิได้ลาบกินตอนเช้าทุกคน โอ้ ยังอีกเด้ ปกเปก ปกเปกอยู่แถวน่ะ ไป บัดนี้ ได้แนวอยู่แนวกินแล้วก็คืนทัพเฮา มันสิเสียสิสวยเนาะ มื้อนี้เฮาสิย้ายทัพเด้ ย่านมันสวย เพราะว่าเส้นทางเฮาย้ายทัพนี่ก็ไกลพอสมควรทุกคนเลย พี่ จ่ายเซ่พี่เนาะ มีแต่ว่าลุ้นนำอันพรานป่าหั่นแหละ สัตว์หยองสัตว์ใหญ่ก็ได้ กับน้าบ่าวเพิ่น นายพรานก็บ่มาน มานแต่กระหอกตัวเดียวนี่ อ่ะ มาฮอดห้างฮอดเถียงแล้วบัดนี้ พอดีมาฮอดพร้อมกัน สามนายพรานนี่ จะได้นะบ่าว โอ้ย กบแต่ซ้าง โอ้ ไปกับบ่จักทางไป จักสิไปเยื้องไส ย้านแฮง ไปลี้นอนอยู่ถ้ำตะเว็นบาดนี้ หลังจากเฮาปบกันแล้วก็มาพ้อเจ้าอีกบ่ บัดเฮาแยกกันฮะ พ้ออีก มันย่างนำทางเลย โอ้ ย่างไปข่อยเยื้องผู้ทางเซ่ผู้ทางคำเย็น โอ้ จนบ่ฮู้จักเยื้องนะ ย้านแล้วก็ โอ้ย จังว่าข่อยบ่ไปแล้ว ขึ้นนั่งอู้คืนนี้ มันฮ้องกวากกวากผู้ที่ 6 บาด โอ้โห โอ้ บ่จักหลายเลย ฮ้องดังหาด มันฮ้ายนะฮะ ซ้างฮ้ายนะฮะ ส่ำแก่อันรถทัวร์ ก็มันสิฮ้ายบ่ ไปฮอดทึมไร่อัน บ่อนที่ว่าอัน พวกเฮาแล่นของแล่นกับพรานมองฮะ เออ ควายมีอยู่หกเจ็ดโต เอ้า แล่นนำก้นเพิ่นมันก็ปี๊ด โอ้ ปี๊ดเลย ตัวเองก็บ่จักหลายกับลูกบุญมี โอ้ย เยื้องแต่ตีนแล้วบาดนี้เนาะ เยื้องแต่ตีนเลย ว่าอยู่ทึมไร่ตัวนั้นเด้ แท้ๆ เพิ่นตื่นควาย เอา ยังแต่บ่าวบุญมีเนาะ บ่ทันได้มาเนาะ แม่น จังได๋นายพรานลุงเจ้าก็ได้ มื้อเช้านี่พ้ออยู่บ่ พ้อหั่นแหละ พ้อหักบ่ได้ทับ หมูซุ่มบ่ ซุ่ม ถึงคอกนำ โอ้ อยู่จ่ายนี่นี่ หลังตัวนี้นี่ หลังด้านบกนี่ เล่นหลายเนาะแถวนี้เนาะ หลาย มีแต่ส่ำนี้หลายกว่า ตายกว่า ข่อยเข้าบ่ทัน ข่อยดักบ่ทัน วันเสาร์นี่ บัดนี้ข่อยย่างบ่อนทางมันเคยลง มันลงวิดหน่อยหนึ่ง พอดีตัวนั้นตัวอยู่เทิงหั่นมันกระเตกลงเลยแล้วบัดนี้ อ๋อ ข่อยก็สวนนำ สวนนำก็บ่ทันซ้ำ แล้ว โอ้ ผู้เดียว ยังบ่าวบุญมีคนเดียวเนาะ พรานบุญมี ไปพูดจ่ายตัวนั้น มีแต่ถ่าลุ้นนำเพิ่นแหละ พวกนายพรานนี่บ่มานเลย มีแต่ปบแต่ซ้างเนี่ยวะ เสร็จสวยเลยทุกคนเอ้ย ทีมงานเฮานี่กะ แต่ละคนนี่กะ หัวกะมาแต่อันไปลัดนะ กำลังสิอันนี้ ตอนนี้กะกำลังสิดังไฟนึ่งข้าวนึ่งน้ำเนาะ แต่งอยู่ครัวกิน อาหารเฮามื้อนี้กะคืออันนี้แหละ กะฮอกเฮานี่แหละเนาะ เนื้อใหญ่หั้นบ่อยากหวังปานใดแหละ มีแต่ว่าฝากความหวังนำอันน้าบ่าวเพิ่นแหละ เพิ่นบ่ทันได้มาแต่ลัดนะ แล้วกะเฮาอยู่ทางนี้เฮากะสิแต่งอยู่ครัวกินถ่าเพิ่น แซ่บโบกแซ่บหยังเนาะ หาเบิ่งก่อน ได้ผักกอกมานำ ครับ ผักเลย มอบให้นายพรานโด่งเพิ่นเฮ็ดกินเนาะ เป็นเชฟลาบกระฮอก เอาคักๆ ลุงเด้อ เออ เฮิงๆ จั่งได้กินเทื่อหนึ่งเด้ ลาบกระฮอก แม่นเลย กระฮอกมันแก่เลย มันอยากหยาบ เออ มันหยาบแน่นะ เขาไหม มา เอ้า มาพร้อมหน้าพร้อมตากันแล้วบาดนี้ มัน 2 บาทบ่ไปเฮ็ด บ่ บาทเดียว นี่ ใครจะมาเจาะมันยังบาดนี่ บ่นะ เขาบ่ได้ยิน โอ้ย ตั้งคักเลยดอกไปเนาะ จั่งได้นะบ่าว พออยู่บ่บางเช้านี่ อ้าย บ่พอ บ่พอ คือกันเนาะ ผู้ใดก็ได้ เม็ดมัน เอ้ย มันพายน้ำมัน เฮาไล่อัน ยิงไล่บักช่องหางหั่นเนาะ ช่องหางเนาะ เออ พายแบบนี้เนาะ ไปเลยดิเดี๋ยวนี้ มาบาดนี้ทุกคน กินข้าวเช้ามื้อนี้ เช้าบ่เช้าแหละ มันเป็นที่เที่ยงแล้วนี่ แม่นแล้ว กินลาบกระฮอกนี่ มามา ใครจะได้บ่ฮักผัวเนาะ เออ พอได้ปั่นทุน ว่าจะบกตัวน่ะ แถวจะอยู่ฮะ ก็คิดว่าสิย่างลงแถวนั้นแล้ว คิดว่าอยากจะบ่ทันอันนั้น ทางไอ้ส่วน ทีแรกเขาพังประสาทบ่เจ้าว่า เฮ็ดก็คืออยู่ บัดเทื่อที่สอง บัดถามเพิ่นก็จะบักหางยาวไปเจ้าว่า เจ้าของมันเจ้าก็คิดว่าจะเป็นอัน บัก หรือว่าอ่างสิครับ เป็นในใจอะนะ เออ จะเป็นก็ยานะสิรัดแล้วว่ะ ถ้าฟังเสียงก็คือแม่งคนแหลม อึด อึด เห็นปะ บ่พอ บ่พอข้าว บ่พอสร้าง บ่พอข้าว จับปลายปืนแล่นมา ห้วย โคมก็แต่ว่า บ่ละโคมก็บ่อยู่ในปากบาด จักเจ้าโคมจับปืน โอ้ย บ่ได้ใจแท้ บ่ไปนะ โคมก็ เจ้าของว่า พังแน่หลานลาว มีแต่อ่านเอา โอ้ย น้ำกระติ้นแล้วมันสิงมเอาบ่ มันบ่ได้ย้านเลยนะ ย้านสิมุดเท่านั้นนะ มันแนมเห็นบ่เนาะ มุดเนาะ โซสิสดแล้วนี่มึง คือโทษมันก็ย้ำเอาเลย อ้าว คือโคกมันก็ยำแล้วก็มันสิไหลเนาะ โอ้ย มุดน้ำเนี่ยคอยหูดังขึ้นเบิ่งมันเดี๋ยวก็ไปอีก เจ้าแล้วเนาะ บ่เราก็อุกอะไรเลยแม่งอันนี้ครับ พรานป่าบ่จักซ้ำแล้วว่าสร้างเพิ่นอีก คือนี่บ่ กุ๊ก กุ๊กเพิ่นยังย่างเซยอยู่ พังเบิ่ง บ่แม่นเด้ อยู่ใกล้ๆ อยู่ ใครจะย่างก่อน ผมว่าย่างก่อนก็จะพาย่างกันไปนะ เช็ดโล ด ยังว่าบ่ได้แม่น มันกำลังถามน้ำนี่ มันกำลังถามห้อง ย่างก็ตามเนาะ มันเคยไปอ่ะ เคยไปมีแต่จ่าย อันนี้ ทางขึ้น อันนี้ นกเขานี่ ทางรถ มันก็ลงใส่อินทางรถ มองไม่เคยไปเลย ไปปองเก่าแล้วปอง ใครมาเห็นมันความมันนี่มองอันนั้นมองเฮาลงครับ แล้วก็ย่างไปนี่นะนี่ ย่าง มองด้านนี่เลย เออ มองด้านฮะ ด้านนี้เลยนะ เคยเห็นปีละมากกว่าเพิ่ง แม่น หัวกระเว้นทำนี่มันย่าง แม่นแล้ว เออ กูไปจะได้โดนมันก็ห่างห่างอ่ะ เออ แล้วก็ตัดไปหา กินข้าวกินน้ำแล้ว แล้วก็ปรึกษาหารือกัน ทีแรกว่าสิย้ายทัพได้ทุกคน แต่ว่ามาเบิ่งๆ แล้ว แล้วก็บ่หันสิย้ายทุกคนเอ้ย เพราะว่าจุดๆ นั้นที่ว่าเฮาสิย้ายไปหั่น มีแต่โครงสร้างอยู่เนาะ บางเช้านี่ก็พ้อพอดใหม่ๆ มันอยู่แถวน่ะ คืนนี้นะบ่าวเพิ่นไปไต่ตาก็พูนไปฮ้องใส่พู้นแหละ ทางว่าสิย้ายไป ก็เลยยุติการย้ายทัพมื้อนี้เนาะ บ่กล้าสิไปอยู่แล้วแถวนั้น ไปลัดก็บ่กล้านี่แหละ เอ้า บัดนี้มีแต่ว่านายพรานเองก็สิปิดวิดีโอไว้เพียงส่ำนี้แหละเนาะ มีแต่ว่าไว้พ้อกันใหม่ในวิดีโอหน้านะ สำหรับวิดีโอนี้ก็สบายดี